কুয়াইয়েরে খুলি খুলি লই আইয়ের দে। অনরা চিন্তা ন গরিবুন, মাজার ভাঙি ফেলাইয়ে, উন শেষ অই গেইয়ে, উন শেষ ন অয়, এগুন নতুন রূপে, নতুন সাজে, এন সুন্দর গরি উডিবা দে, ভাইঙ্গে দে ইতে আধা মাদান আফসোস গরিবো দে, আঁই কিল্লাম দে। এই যে বড় গরি কও না। উন নতুন রূপে, নতুন সাজে আরো উডিবো দে সুন্দর গরি। ইবার নাম অইলদে অলি আল্লাহ। আল্লাহর বন্ধু, বড় গরি কন সুবহানাল্লাহ। এক্কানা সময় লাগদে, এক্কিনি সময় লাগদে। আঁরা বড় বদনসিব ওয়ালা মানুষ, আঁরার নসিব খারাপ। ইয়াল্লাই আজি আঁরাত্তে শাস্তি এগুন ভোগ গরা ফরেদ্দে। সুন্নি আঁরা নামধারী কদুয়া সুন্নি আছি দেই, বেশধরা কদুয়া সুন্নি আছি দেই। আঁরা বেগ্গুন সুন্নি সুন্নি গরির। কিন্তু যেগুনে গণতন্ত্র হারাম হইয়ে, যে মলই আহলে হাদিস অল, জাহান্নামি মলই অলে, গণতন্ত্র হারাম, ভোট দঅন হারাম, এই মানুষ্যুন আজিয়া যাইয়েরে সরকারর ইফতার মাহফিল হাইবার লাই ফঅল অই গেইয়ে গই এই মলই এগুনে। এই যে কন নি? হনো ভুল ন হনো? যেগুন গণতন্ত্র হারাম হইয়ে, ভোট দঅন হারাম হইয়ে, এইল্লা মলই অল যাইয়েরে, হারামর চেয়ার এগুনত যাইয়েরে বইয়েরে হা শুরু গইজ্জে। এই যে কন নি? এত বড় মির্জাফর অল এগুন, এত বড় প্রতারক অল। তইলে ভাই অল, মুরব্বি অল, আঁরা বড় আফসোসত আছি, চিন্তাত আছি। আল্লায় আঁরারে যেন হক্কান আসল্লান বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি ন কও। এই দেশত ইসলাম দেখাই দে আল্লাহর অলি অল, ইকো হমাই দঅ, ইকো হমাই দিবে চলার হনে, ভাত খাই দিবে, ইকো ফেললাম। এডে একজন থাকছো না, ওডা দুনুজন উয়ারে গেলি গই দে। তইলে এই দেশত ইসলাম দেখাই দে আল্লাহর অলি অলে। বাবা শাহজালাল ইয়ামনি মুজাররদি, 360 অলির সর্দার, বাড়ি এডে না? ইয়ামনত। বাবা শাহ পরানর বাড়ি এডে না? বাবা মছনলিয়ার বাড়ি এডে না? আরবত। গৌসুল আজম মাইজভান্ডারির বাড়ি এডে না? শাহেনশাহ সিরকুট রহমতুল্লাহ আলাইহি, উনর বাড়ি এডে না? পেশোয়ারত, ঠিক নে? উন এই দেশত আইস্যে দে ইসলাম দেখাইবার লাই, মানুষর মরা কলব, দাড়ি টুপি ফাগড়ি বিয়াগ্গুন থাইবো, ভিতরর ইমান হারি লই যাইবো গই দে ধর্ম বিয়ারি অলে, ইয়াল্লাই আল্লাহর অলি অলে এই দেশত আইস্যে দে ইসলাম আবাদ, ইসলামরে আবাদ গরিবার লাই, মোমেন অলর কলবত মদিনার রাস্তা ইয়ান ধরাই দিবার লাই। ওবা বড় গরি কও না, ঠিক নে? এক্কান আরো বড় গরি কও। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি পেশোয়ারত্তুন যেত্তে রেঙ্গুনত আইস্যে, হডে? রেঙ্গুন, রেঙ্গুনত্তুন চট্টগ্রাম। শেষ পর্যায়ে আফ্রিকা পর্যন্ত গেইয়ে, এডে মসজিদ বাইন্দে। রেঙ্গুনত আইস্যে, রেঙ্গুনত্তুন চট্টলাত আইস্যে। তারা কয়েকজন সদর অলে হদ্দে আওলাদে রসুল যেত্তে ফাই ফেলায়, আঁরার নসিব বালা, তকদির বালা। শেষ পর্যায়ে বাঁশখালীর একজন মানুষ তাঁরে মহব্বত গরি লই গেইয়ে, তাঁর বাড়িত দাওয়াত দিয়েরে। হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, বাবা, বড় মহব্বত গরি আঁরে আইন্নো, কিন্তু আঁই এডে বইতে আইবার লাই, ঘুম যাইবার লাই ন আই, এডে আরাম গরিবার লাই আঁই এডে ন আই। তই হদ্দে আইন্নো যেত্তে বড় ভালা অইয়ে, আল্লায় তোঁয়ারে ফুইসা গরিয়ো দিয়ে, এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এক্কান মাহফিলর কি গরো? উগ্গুয়া নয়া ফোয়া অইলে ইবা হাঁ গরি হাঁদি উডে। অনারা দে আবাসি বগেই গই। আঁই বুঝিত ন ফারির। উগ্গুয়া ফোয়া তিক্কা অ দেইবো, ওয়া গরি এরে কি? অনারা যেন মাতিয়ান উদ্দে ন ফুডে ফান অইয়ে। আঁই বুঝিত ন ফারির, অনারারে হনে খাই ফেলাইলে আঁই তো কই ন ফারি ভিতরে। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দঅ। আমিন গরি গো তো না, ফেরেশতায় লেখি ফেলাইয়ে, ন মাতিলে গুনাগার অইবে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। এ বাঁশখালীর মানুষ সদর ইবারে হদ্দে, এক্কান মাহফিলর কি গরো? আয়োজন গরো। মাহফিলর আয়োজন যেত্তে গইজ্জে, মানুষ এরে এরে খবর ফাইয়ে, ওডা ফলনার বাড়িত বলে পেশোয়ারত্তুন একজন আল্লাহর অলি আইস্যে, আওলাদে রসুল আইস্যে, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইবা আজিয়া মাহফিলর আয়োজন গইজ্জে। এক্কানা যাইয়েরে চাই আই গই না, মাহফিলর আয়োজন গইজ্জে বইয়া না। বেগ্গুন আইয়েরে বইস্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি মাহফিলত বইস্যে। দেখেদ্দে মানুষ অল, মুরুব্বি অল, বুড়া বুড়ি অল, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, হনো মিক্কা দি এরফের নাই, হঅ না। আতিক্কা ভুলে ফরি ফেলাই আইলে ফুতর লুঙ্গি দি ফইয্যন্ত ফাগড়ি বাঁধি ফেলা দে, এরকম মানুষ ফইয্যন্ত এডে হাজির অইয়্যে। এইল্যা ইসলাম বিয়ারি আইয়েরে বেগ্গুন হাজির অইয়্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে হোয়া শুরু গইল্যো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দে বেগ্গুন আগরি চাই লই, উগ্গা দরুদ শরীফ। হুন না মাতর কা? উগ্গা দরুদ শরীফ ন ফরের, কিন্তু দাড়ি, টুপি, ফাগড়ি একবারে মজবুত। এইসে হঅন নি? এনে ফাগড়ি, মিসওয়াক, এনে হনো মিক্কা বাদ নাই, শুধু বারে মিসওয়াক গরের দে ন। মুইত্তো বইস্যে দে এন্ড গালর বারান্দাত ইবা গলাই রাইক্যে। মিসওয়াক ইবা নিচেদি ইবা ধরাত, উরে ইবা ধরাত। হেইল্যা মানুষ অল দে এদ্দে উগ্গা গালদি, কিয়ার গালদি দরুদ শরীফ? হুন না মাতর কা? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা তো বেলায়ত। ইবা তো বেলায়ত, নবুয়তর রসুলত্তুন খুশবু লই ফেলাইয়্যে। ইবা হঅদ্দে, আরে, মানুষ তো দাড়ি টুপি বেগ্গুন মজবুত আছে। ফাগড়ি টাগড়ি তো একবারে বেগ্গুন ক্লিয়ার দেখি। কিন্তু ভিতরর ইমান তো হাই ফেলাইয়্যে ধর্ম বিয়ারি অলে। ধর্ম বিয়ারি অলে তো ইতারার ভিতরর ইমান, এক্কা বড় গরি হঅ না। দাড়ি টুপি কিন্তু বেগ্গুন, হনো মিক্কা বাদ নাই। মাঝে মাঝে বউত মসজিদত যাইয়েরে শহরে বাজারে চাইয়ো। তোঁয়াত্তে মনে চাআদ্দে উগ্গা রসুলর আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইদে উগ্গা চোগত কি দিবার লাই? চুমা দিবার লাই। ধর্ম বিয়ারি মলইতে এন ফরিবেশ গরি ফেলাইয়্যে। তোঁয়াত্তে ডরে আর উগ্গা চুমা দিয়ানি আইস্তো ন, ইতারা কেউ ন দেদ্দে। তুঁই আর ডরে দিতে ইত্যা ন দে। হনো ভুল অর না? আর হদুয়া মইসত দে ইবা দে, ফরজ চান ফরাইয়্যে দে ভাই। কি মুনাজাত! ইন্দি তো ফিছদি দরজা এক্কান বানাই রাইক্যে নামাজর লগে। এনে সালাম ন ফিরে এন দুঁর মাইরগে দে ভাই। যেন মুসল্লি অলর লই 40 বছরর মামলা চলের ফান। মুনাজাত নাই। চুমা তো নাই দে নাই, সম্মিলিত মুনাজাতও নাই। আফসোস। দাদা হুজুরে হঅদ্দে এগুনর তো দাড়ি টুপি ঠিক আছে, কিন্তু ভিতরে হাই ফেলাইয়্যে, হঅ না। হাই ফেলাইয়্যে, ভিতরর ইমান, হুব্বে রসুল হারি ফেলাইয়্যে। এশকে রসুল ভিতরত্তুন ধর্ম বিয়ারি অলে হাইয়েরে দাফন গরি দিয়্যে। শেষ পর্যায়ে দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হঅদ্দে, এই মানুষ এগুন, বাংলার মানুষ এগুনর লাই জামিয়া লাইবো। বাংলার মানুষ এগুনর লাই জামিয়া লাগিবো। গাউসিয়া কমিটি, খানকা শরীফ, দাওয়াতে খায়ের, জুলুস লাগিবো। অন দাদা হুজুর বউত আগে বুঝি গেইয়্যে গই, শেষ পর্যায়ে ভবিষ্যৎবাণীর নিয়ামত এগুন এই চট্টলার মানুষ বাংলার জবিনরে দিয়েরে গেইয়্যে গই। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। ভাই অল, মুরব্বি অল। আফসোস। گناہوں سے ورنہ حشر تک ہاتھ ملنا پڑے گا۔ صلاۃ یا زندگی ایک کرائے کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا بسم الله الرحمن الرحيم. فاذكروني أذكركم واشكروا لي ولا تكفرون. صدق الله مولانا العظيم. মনিটরর আওয়াজ কমর। ইবা আরো বারর, বউত ফাড়ি উঠিবো। উপস্থিত ঐতিহ্যবাহী হযরত মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির আজিমুশ শান পবিত্র বার্ষিক ওরস মোবারক এবং আজিমুশ শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল সম্মানিত সভাপতি মুজাহিদে মিল্লাত রৌনকে আহলে সুন্নত সমাজের সম্মানিত ব্যক্তিত্ব, শিক্ষাবিদ ভাই জনাব মোহাম্মদ জামাল উদ্দিন সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, সম্মানিত উদ্বোধক মুজাহিদে মিল্লাত মাওলানা মোহাম্মদ ফরিদ উদ্দিন আল কাদেরী, সম্মানিত প্রধান অতিথি, আমাদের আপনাদের সর্বজন মহব্বতের ব্যক্তিত্ব, সুন্নি জামাতের রৌনক, মুজাহিদে মিল্লাত, ঐতিহ্যবাহী এই চন্দনাইশ উপজেলার বারবার সম্মানিত ভাইস চেয়ারম্যান মুজাহিদে মিল্লাত আল্লামা সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, এবং সম্মানিত আলোচক মুজাহিদে মিল্লাত ভাই মাওলানা আবু বক্কর সিদ্দিক সাহেব, হাফেজ ভাই মাওলানা মোহাম্মদ জসিমউদ্দিন সহ নাম জানা অজানা সম্মানিত ওলামায়ে কেরাম, সম্মানিত অতিথিবৃন্দ, সামনে আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা মুরব্বিউন এক্কানা সামনে আইয়ন, দেখতে যেন গম লাগে। ছোড ভাই অল আরেক্কিনি ফিছে যঅ চাই। ওবা, এসো। অনরাল্লা হনো মামলার খরচ আছে না? আইয়ো না। এক্কানা গরি হষ্ট দেরি। ছোড ভাই অল এক্কিনি ফিছে যঅ। যঅ, যঅ। ওবা উডো না, উইবার কই দে। সান্টু বিয়া বাজান, ইন্দি আইয়ো। এডে যন না, এক চাইছে, খালি কেটেলতে টেলতে। চার দোয়ানত দিলে সামনে বইয়ে দেন, টেলিভিশনত খবর পাইতো না বুলি। ইন্দি আঁর সামনে দে। মুরব্বি অল সামনে বইলে দেখতে গম লাগে দে রে। হ্যাঁ, আর কাছে আইয়ুন, ইক্কে যুয়াই যঅ। ওবা, মুরব্বি অল ইন্দি চোগর আগাত দেখলে গম লাগে দে রে, ইন্দি আইয়ুন। একবার সেটিং গরি গম দে লারালারি গইত্তাম ন। বইয়ুন। হ্যাঁ। এই তো ছোড ভাই অল মাতের দে ন, আদব রক্ষা গরন। আজিয়ার মাহফিল ধন্য কবুল। একজন আল্লাহর রহমত, অলি আল্লাহ হযরত শাহ সুফি মনিরুজ্জামান রহমতুল্লাহ আলাইহির বার্ষিক ওরস মোবারক। দীর্ঘ 24টা বছর ধরি লেক্কি মহব্বত গরি। আঁর জামাল ভাই, যে এলাকাত উগ্গা আল্লাহর অলি থাইবো, এই এলাকার মানুষ বেহেস্তত যাইবল্লা গ্যারান্টি থাইবো। বড় গরি হন। আল্লাহ মাহফিলর সওয়াব, দয়াল নবী, মায়ার নবী, যার উছিলায় এত বড় কুল কায়নাত আল্লাহ সুবহানাহু ওয়া তাআলা বানিয়েছেন, রসুল পাকর উছিলায় আল্লাহ মাহফিলরে কবুল গরক। এই মাহফিলর সওয়াব দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, সৈয়দুল কাওনাইন, তাজুল মুখতার, উম্মতের কান্ডারি, আঁরার জানের নবী, নয়নের পুতলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারকত আল্লাহ মাহফিলর সওয়াবুন পৌঁছাই দক। যুগে যুগে নবী রসুলর রুহর মধ্যে এই মাহফিলর সওয়াবুন পৌঁছাই দক। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন অলর রুহর মধ্যে এই মাহফিলর সওয়াব পৌঁছাই দক। বিশেষ গরি সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, জঙ্গে বদর, জঙ্গে উহুদ, জঙ্গে হুনাইন, জঙ্গে তবুক, জঙ্গে আহজাব, জঙ্গে খাইবার, জঙ্গে কারবালা সহ ইসলামর যারা শহীদ অইয়্যে, গাজী অইয়্যে, প্রত্যেকর রুহর মধ্যে আল্লাহ মাহফিলর সওয়াবুন পৌঁছাই দক। জান্নাতুল বকির 10,000 রুহ দি আঁর রসুলর সাহাবী আছে। জান্নাতি মানুষ অল শুরু অইয়্যে দে জান্নাতুল মুআল্লা শরীফত এবং পৃথিবীর সমস্ত কবরস্থান অলত মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ ইমামুল আউলিয়া আব্দুল কাদের জিলানী, গিলানী, হাসানি, হুসাইনি, আল বাগদাদি রাদিয়াল্লাহু রুহর মধ্যে আল্লাহ মাহফিলর সওয়াবুন পৌঁছাই দক। আমিন। খাসসাতান খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, আব্দুর রহমান চরবি সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গাউসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি সহ, আওলাদে মাইজভান্ডারী সহ, চন্দনাইশর জমিনত যত আল্লাহর অলি শহীদ অইয়্যে, বিশ্বর জমিনত যত অলি আল্লাহ শহীদ অইয়্যে, মুমিন মুমিনাত, আঁরা অনরার মা বাপ, দাদা দাদি, নানা নানি, হেষে কারা আওলাদ ফর্যন্ত শুরু অইয়্যে। আল্লায় মাহফিলর সওয়াবুন তারার রুহর মইধ্যে ফোঁছাই দঅক। আঁরা যারা আত তুইল্লি, আঁরা যারা উপস্থিত অই হাজিরি দিয়্যি, আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরক। আল্লাহ, আল্লাহর রসুল খুশি অদে এই রকম হাম্মুন মৃত্যুর আগ ফইয্যন্ত গরিবার মতো আল্লায় তৌফিক দান গরক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য, গোডা stage fill up, বেগ্গুন নায়েবে রসুল অল, আঁত্তুন হাজার গুণ সিনিয়র, বেগ্গুন মহব্বতে হাজির অইয়্যে দে, জামাল ভাইয়র মহব্বতে, আল্লাহর অলির মহব্বতে। তইলে আজিয়ার মাহফিল ইয়ান কবুল। তই অনরার বাড়ি ঘরে ইক্কে উইক্কে ন ঘুরিয়েরে, প্রত্যেকই মাহফিলত আই বইয়ন। উগ্গা আল্লাহর অলির নাম দিয়েরে এই মাহফিল্লান শুরু অইয়্যে। এক তো মিলাদুন নবী, তার মইধ্যে হযরত মনিরুজ্জামান রহমতুল্লাহ আলাইহির মাহফিল। ইয়ান এনে কবুল। যত মহব্বত দেখাইবেন, এত মহব্বত বাড়িবো। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি, এক্কা বড় গরি হঅ না, বন্ধু, সাহায্যকারী, মদদগার। আল্লাহর অলিরে ভালোবাসিলে এ ফইয্যন্ত কেউ হনো বৃথা ন যায়। অলি আল্লাহরে মহব্বত গরি এ ফইয্যন্ত কেউ বৃথা ন যায়, বরবাদ ন অয়। অলি আল্লাহরে যারা আঁসা আঁসা মহব্বত গরি, ইতারা ডাইরেক্ট মদিনার লাইন ফাই ফেলাইয়্যে। এক্কানা বড় গরি হঅন। ইয়াল্লা অলি আল্লাহরে ভালোবাসন ইয়ান বড় ডঁর জিনিস, ইয়ান ভালোবাসিবার লাই তকদির লাগে। মহব্বত গরিবার লাই, অলি আল্লাহরে ভালোবাসিবার লাই ইয়ান এক্সট্রা তকদিরর প্রয়োজন, আদবর প্রয়োজন। বা আদব খুশনসিব, বেয়াদব বদনসিব। বেয়াদব মাহরুম গাশত আজ ফজলে রব। বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। আদব লাইবো, অলি আল্লাহরে ভালোবাসিবার লাই ইয়ান তকদির আলাদা ইয়ান লাইবো। ইয়াল্লাই ছোড ছোড ফোয়া অলরে আল্লাহর অলির মাজারত লই যাইবা, বিশিত বার অইলে মহব্বত দেখাইবা। মা বাফর কবর জিয়ারত গরাইবা, মিলাদুন নবীত আনিবা, জুলুসত লই যাইবা। ছোডত্তুন যুদি আদত গরা দয়, তুই মরি গেলেও ফোয়া ইবা জারি লাইবো। বকো না। হামে গুন জারি লাইবো, সুন্দর লাইবো। ইয়াল্লাই আঁর জামাল ভাই এত বড় আজিমুশ শান বেগ্গুন মাহফিল গরার। অনরা যে যেডে আছন, আইয়েরে মাহফিলত বইযন, মাহফিলর সৌন্দর্যরে বাড়ান। দেখতে সুন্দর লাগে মতো, ভালো লাগে মতো, বারবার ফতি বছর গরিবার লাই উৎসাহিত অয় মতো, অনরা বই ন থাইবেন, বেগ্গুন মাহফিলত আই বইয়ন। ইয়ান অনরার ফতি আঁই অনুরোধ জানাই। অলি আল্লাহ বড় ডঁর জিনিস। কিন্তু এ বাংলাদেশত 12 আনা সুন্নি আছে। হোয়ানা? 12 আনা। কিন্তু বড় দুঃখের বিষয়, এ 12 আনা সুন্নি থাইয়েরে আঁডাগোডা চাইর আনার আতত গোডা দেশ দি ফেলায়। অইছে হঅন নি? 12 আনা সুন্নি থাই চাইর আনারে গোডা দেশ দি ফেলায়, আঁরা বরবাদ অই। আজিয়া মাজার অল চাই চাইয়েরে ভাঁঙি ফেলাইয়ে দে। নাচি নাচি ভাঁঙি ফেলাইয়ে দে, গিরিল খুলি ফেলার দে, টাইলসরে বাইরগাই ভাঁঙি ফেলার দে, আল্লাহর অলিরে কবরত্তুন তুলি জ্বালাই ফেলার দে। চাই থাহন ছাড়া হনো গতি ন আছিল, এইল্লা এক্কান ফরিবেশ অই গেইল গই। ভুল অর না হনো? আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, অন্ধকার যুগত, আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, এই ইউনুসর আমলত এই ঘটনা ঘট্যে। ওবা হঅ না? কবরত্তুন তুলিয়েরে মানুষ জ্বালাই ফেলাইয়ে দে ন না? উন্না মাতর কা? নুর আল ফাগলা। নুর আল ফাগলা ইবে সেজ্জার গোয়ারি। কবর যেত্তে দি ফেলাইয়ে, ইবে জগৎ আর উগ্গুয়া। ইয়ানরে হঅদে দুনিয়া, কবর ইবারে হঅদে আলমে বরজখ, ইবে জগৎ আর উগ্গুয়া। ইবার ফাইসালা কার? এ সেজ্জার গোয়ারি বিচার গরিবো দে হনে? এই দাড়ি টুপি ফাগড়ি লাগাই, তৌহিদি জনতা হইয়েরে। এই যে হঅ না কি জনতা? তৌহিদি জনতা হইয়েরে কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে। আল্লার হাম বন্দায় লই ফেলাইয়ে দে, আল্লার লই যুদ্ধ লাগাই দিয়ে দে। বেগ্গুন মলই জাহান্নামি নু? ন মাতর দে। জাহান্নামি। এক্কা বড় গরি হঅ না। হত্তর নসিব আঁরার, বদনসিব তুই চিন্তা গর। আঁরা হডে যাই ফোঁছছি? এই জাতিত্তে হইল্লা যে শাস্তি ফা ফরিবো, শুধু অপেক্ষা গরিবে দে, আইজো কি দেইক্কো? আল্লার অলির মাজারত আত দিয়স দে ন ফুতাইন, গোডা জাতিত্তে শাস্তি ফা ফরিবো। হাঁচাইয়ে। আইজো কিয়ামত ন আইয়ে, কিয়ামতর আলামত হাঁচাইয়ে। ইয়া মার্কেট 6টাত্তুন বন্ধ, এডে কি করোনা আইস্যে দে না? বলা আইয়ের দে, শাস্তি, এমন এক্কান শাস্তি, বলা আঁরার উদ্দি। আল্লার অলির মাজারত আত দিয়স দে ন। গোডা পৃথিবীরে হাঁদাইবো। ভাই অল, মুরব্বি অল, অলি আল্লার মাজারত্তুন বেইজ্জত গরি গরি, থইল লই আইয়ের, গরু লই আইয়ের, ছঅল লই আইয়ের, ঘোড়া লই আইয়ের, মইষ লই আইয়ের, ডেকচি লই আইয়ের, গিরিল্লুন কুয়াইয়েরে খুলি খুলি লই আইয়ের দে। অনরা চিন্তা ন গরিবুন, মাজার ভাঙি ফেলাইয়ে, উন শেষ অই গেইয়ে, উন শেষ ন অয়, এগুন নতুন রূপে, নতুন সাজে, এন সুন্দর গরি উডিবে দে, ভাইঙ্গে দে ইতে আধা মাদান আফসোস গরিবো দে, আঁই কিল্লাম দে। এই যে বড় গরি কও না। উন নতুন রূপে, নতুন সাজে আরো উডিবো দে সুন্দর গরি। ইবার নাম অইলদে অলি আল্লাহ। আল্লার বন্ধু, বড় গরি কন সুবহানাল্লাহ। এক্কানা সময় লাগদে, এক্কিনি সময় লাগদে। আঁরা বড় বদনসিব ওয়ালা মানুষ, আঁরার নসিব খারাপ। ইয়াল্লাই আজি আঁরাত্তে শাস্তি এগুন ভোগ গরা ফরেদ্দে। সুন্নি আঁরা নামধারী হদুয়া সুন্নি আছি দেই, বেশ ধরা হদুয়া সুন্নি আছি দেই। আঁরা বেগ্গুন সুন্নি সুন্নি গরির। কিন্তু যেগুনে গণতন্ত্র হারাম হইয়ে, যে মলই আহলে হাদিস অল, জাহান্নামি মলই অলে, গণতন্ত্র হারাম, ভোট দঅন হারাম, এই মানুষ্যুন আজিয়া যাইয়েরে সরকারর ইফতার মাহফিল হাইবার লাই ফঅল অই গেইয়ে গই এই মলই এগুনে। এই যে হঅন নি? হনো ভুল ন হনো? যেগুন গণতন্ত্র হারাম হইয়ে, ভোট দঅন হারাম হইয়ে, এইল্লা মলই অল যাইয়েরে, হারামর চেয়ার এগুনত যাইয়েরে বইয়েরে হা শুরু গইজ্জে। এই যে হঅন নি? এত বড় মির্জাফর অল এগুন, এত বড় প্রতারক অল। তইলে ভাই অল, মুরব্বি অল, আঁরা বড় আফসোসত আছি, চিন্তাত আছি। আল্লায় আঁরারে যেন হক্কান আসল্লান বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি ন হঅ। এই দেশত ইসলাম দেখাই দে আল্লার অলি অল, ইকু হমাই দঅ, ইকু হমাই দিবে চলার হনে, ভাত খাই দিবে, ইকু ফেললাম। এডে একজন থাকছো না, ওডা দুনুজন ওয়ারে গেলি গই দে। তইলে এই দেশত ইসলাম দেখাই দে আল্লার অলি অলে। বাবা শাহজালাল ইয়ামনি মুজাররদি, 360 অলির সর্দার, বাড়ি এডে না? ইয়ামনত। বাবা শাহ পরানর বাড়ি এডে না? বাবা মোহসেন উলিয়ার বাড়ি এডে না? আরবত। গৌসুল আজম মাইজভান্ডারির বাড়ি এডে না? শাহেনশাহ সিরকুট রহমতুল্লাহ আলাইহি, উনর বাড়ি এডে না? পেশোয়ারত, ঠিক নে? উন এই দেশত আইস্যে দে ইসলাম দেখাইবার লাই, মানুষর মরা কলব, দাড়ি টুপি ফাগড়ি বিয়াগ্গুন থাইবো, ভিতরর ইমান হারি লই যাইবো গই দে ধর্ম বিয়ারি অলে, ইয়াল্লাই আল্লার অলি অলে এই দেশত আইস্যে দে ইসলাম আবাদ, ইসলামরে আবাদ গরিবার লাই, মোমেন অলর কলবত মদিনার রাস্তা ইয়ান ধরাই দিবার লাই। ওবা বড় গরি কও না, ঠিক নে? এক্কান আরো বড় গরি কও। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি পেশোয়ারত্তুন যেত্তে রেঙ্গুনত আইস্যে, হডে? রেঙ্গুন, রেঙ্গুনত্তুন চট্টগ্রাম। শেষ পর্যায়ে আফ্রিকা পর্যন্ত গেইয়ে, এডেও মসজিদ বাইন্দে, রেঙ্গুনত আইস্যে, রেঙ্গুনত্তুন চট্টলাত আইস্যে। তারা হয়েকজন সদর অলে হদ্দে আওলাদে রসুল যেত্তে ফাই ফেলায়, আঁরার নসিব বালা, তকদির বালা। শেষ পর্যায়ে বাঁশখালীর একজন মানুষ তাঁরে মহব্বত গরি লই গেইয়ে, তাঁর বাড়িত দাওয়াত দিয়েরে। হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, বাবা, বড় মহব্বত গরি আঁরে আইন্নো, কিন্তু আঁই এডে বইতে আইবার লাই, ঘুম যাইবার লাই ন আই, এডে আরাম গরিবার লাই আঁই এডে ন আই। তই হদ্দে আইন্নো যেত্তে বড় ভালা অইয়ে, আল্লায় তোঁয়ারে ফুইসা গরিও দিয়ে, এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এক্কান মাহফিলর কি গরো? উগ্গুয়া নয়া ফোয়া অইলে ইবা হাঁ গরি হাঁদি উডে। অনার দে আবাসি বগেই গই। আঁই বুঝিত ন ফারির। উগ্গুয়া ফোয়া তিক্কা অ দেইবো, ওয়া গরিয়েরে কি? অনরা যেন মাতিয়ান হুদ্দা ন ফুডে ফান অইয়ে। আঁই বুঝিত ন ফারির, অনরারে হনে হাই ফেলাইলে আঁই তো হইত ন ফারি ভিতরে। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দঅ। আমিন গরি গো তো না, ফেরেশতায় লেখি ফেলাইয়ে, ন মাতিলে গুনাহগার অইবে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। এ বাঁশখালীর মানুষ সদর ইবারে হদ্দে, এক্কান মাহফিলর কি গরো? আয়োজন গরো। মাহফিলর আয়োজন যেত্তে গরিগিয়ে, মানুষও এরে এরে খবর ফাইয়ে, ওডা ফলনার বাড়িত বলে পেশোয়ারত্তুন একজন আল্লাহর অলি আইস্যে, আওলাদে রসুল আইস্যে, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইবা আজিয়া মাহফিলর আয়োজন গরিগিয়ে। এক্কানা যাইয়েরে চাই আই গই না, মাহফিলর আয়োজন গরিগিয়ে বইয়ে না। বেগ্গুন আইয়েরে বইস্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি মাহফিলত বইস্যে। দেখেদ্দে মানুষ অল, মুরুব্বি অল, বুড়া বুড়ি অল, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, হনো মিক্কা দি এরফের নাই, কও না। আতিক্কা ভুলে ফরি ফেলাই আইলে ফুতর লুঙ্গি দি ফইয্যন্ত ফাগড়ি বাঁধি ফেলা দে, এরকম মানুষ ফইয্যন্ত এডে হাজির অইয়্যে। এইল্যা ইসলাম বিয়ারি আইয়েরে বেগ্গুন হাজির অইয়্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে হোয়া শুরু গইল্যো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দে বেগ্গুন আগরি চাইল, উগ্গা দরুদ শরীফ। হুন না মাতর কা? উগ্গা দরুদ শরীফ ন ফরের, কিন্তু দাড়ি, টুপি, ফাগড়ি একবারে মজবুত। এইসে হন নি? এনে ফাগড়ি, মিসওয়াক, এনে হনো মিক্কা বাদ নাই, শুধু বারে মিসওয়াক গরের দে ন। মুইত্তো বইস্যে দে এন্ড গালর বারান্দাত ইবা গলাই লাইক্যে। মিসওয়াক ইবা নিচে দি ইবা ধরাত, উরে ইবা ধরাত। এইল্যা মানুষ অল দে এদ্দে উগ্গা গালদি, কিয়ার গালদি দরুদ শরীফ? হুন না মাতর কা? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা তো বেলায়ত। ইবা তো বেলায়ত, নবুয়তর রসুলত্তুন খুশবু লই ফেলিয়্যে। ইবা হদ্দে রে, মানুষ তো দাড়ি টুপি বেগ্গুন মজবুত আছে। ফাগড়ি টাগড়ি তো একবারে বেগ্গুন ক্লিয়ার দেখি। কিন্তু ভিতরর ইমান তো হাই ফেলিয়্যে ধর্ম বিয়ারি অলে। ধর্ম বিয়ারি অলে তো ইতারার ভিতরর ইমান, এক্কা বড় গরি কও না। দাড়ি টুপি কিন্তু বেগ্গুন হনো মিক্কা বাদ নাই। মাঝে মাঝে বউত মসজিদত যাইয়েরে শহরে বাজারে চাইয়ো। তোঁয়াত্তে মনে চাআদ্দে উগ্গা রসুলরে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কইদ্দে উগ্গা চোগত কি দিবার লাই? চুমা দিবার লাই। ধর্ম বিয়ারি মলইতে এন ফরিবেশ গরি ফেলাইয়্যে। তোঁয়াত্তে ডরে আর উগ্গা চুমা দিয়ানি আইস্তো ন, ইতারা কেউ ন দেদ্দে। তুঁই আর ডরে দিতে ইত্যা ন দে। হনো ভুল অর না? আর হদুয়া মইসত দে ইবা দে, ফরজ সান ফরাইয়্যে দে ভাই। কি মুনাজাত! ইন্দি তো ফিছদি দরজা এক্কান বানাই লাইক্যে নামাজর লগে। এনে সালাম ন ফিরে এন দুঁর মারিগিয়ে দে ভাই। যেন মুসল্লি অলর লই 40 বছরর মামলা চলের ফান। মুনাজাত নাই। চুমা তো নাই দে নাই, সম্মিলিত মুনাজাতও নাই। আফসোস। দাদা হুজুরে হদ্দে, এগুনর তো দাড়ি টুপি ঠিক আছে, কিন্তু ভিতরে হাই ফেলাইয়্যে, কও না। হাই ফেলাইয়্যে, ভিতরর ইমান, হুব্বে রসুল হারি লই ফেলাইয়্যে। এশকে রসুল ভিতরত্তুন ধর্ম বিয়ারি অলে হাইয়েরে দাফন গরি দিয়্যে। শেষ পর্যায়ে দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এ মানুষ এগুন, বাংলার মানুষ এগুনর লাই জামিয়া লাইবো। বাংলার মানুষ এগুনর লাই জামিয়া লাগিবো। গাউসিয়া কমিটি, খানকা শরীফ, দাওয়াতে খায়ের, জুলুস লাগিবো। অন দাদা হুজুর বউত আগে বুঝি গিয়ে গই, শেষ পর্যায়ে ভবিষ্যৎবাণীর নিয়ামত এগুন এই চট্টলার মানুষ বাংলার জবিনরে দিয়েরে গিয়ে গই। বড় গরি হও সুবহানাল্লাহ। আর এক্কানা বড় গরি হও না। ভাই অল, মুরব্বি অল। আফসোস। گناہوں سے ورنہ حشر تک ہاتھ ملنا پڑے گا۔ صلاۃ یا زندگی ایک کرائے کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا بسم الله الرحمن الرحيم. فاذكروني أذكركم واشكروا لي ولا تكفرون. صدق الله مولانا العظيم. মনিটরর আওয়াজ কমর। ইবা আরো বারর, বউত ফাড়ি উঠিবো। উপস্থিত ঐতিহ্যবাহী হযরত মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির আজিমুশ শান পবিত্র বার্ষিক ওরস মোবারক এবং আজিমুশ শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল সম্মানিত সভাপতি মুজাহিদে মিল্লাত রৌনকে আহলে সুন্নত সমাজের সম্মানিত ব্যক্তিত্ব, শিক্ষাবিদ ভাই জনাব মোহাম্মদ জামাল উদ্দিন সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। সম্মানিত উদ্বোধক মুজাহিদে মিল্লাত মাওলানা মোহাম্মদ ফরিদ উদ্দিন আল কাদেরী, সম্মানিত প্রধান অতিথি, আমাদের আপনাদের সর্বজন মহব্বতের ব্যক্তিত্ব, সুন্নি জামাতের রৌনক, মুজাহিদে মিল্লাত, ঐতিহ্যবাহী এই চন্দনাইশ উপজেলার বারবার সম্মানিত ভাইস চেয়ারম্যান মুজাহিদে মিল্লাত আল্লামা সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, এবং সম্মানিত আলোচক মুজাহিদে মিল্লাত ভাই মাওলানা আবু বক্কর সিদ্দিক সাহেব, হাফেজ ভাই মাওলানা মোহাম্মদ জসিমউদ্দিন সহ নাম জানা অজানা সম্মানিত ওলামায়ে কেরাম, সম্মানিত অতিথিবৃন্দ, সামনে আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা মুরব্বিউন এক্কানা সামনে আইয়ুন, দেখতে যেন গম লাগে। ছোড ভাই অল আরেক্কিনি ফিছে যঅ চাই। ওবা, এসো। অনরার লগে হনো মামলার কস আছে না? আইয়ো না। এক্কানা গরি হষ্ট দেরি। ছোড ভাই অল এক্কিনি ফিছে যঅ। যঅ, যঅ। ওবা উডো না, উইবর কই দে। সান্টু বিয়া বাজান, ইন্দি আইয়ো। এডে যন না, এক চাইছে, খালি কেটেলতে টেলতে। চার দোয়ানত দিলে সামনে বইয়ে দেন, টেলিভিশনত খবর পাইতো না বুলি। ইন্দি আঁর সামনে দে। মুরব্বি অল সামনে বইলে দেখতে গম লাগে দে রে। হ্যাঁ, আর কাছে আইয়ুন, ইক্কে জুয়াই যঅ। ওবা, মুরব্বি অল ইন্দি চোগর আগাত দেখলে গম লাগে দে রে, ইন্দি আইয়ুন। একবার সেটিং গরি গম দে লারালারি গইত্তাম ন। বইয়ুন। হ্যাঁ। এই তো ছোড ভাই অল মাতের দে ন, আদব রক্ষা গরন। আজিয়ার মাহফিল ধন্য কবুল। একজন আল্লাহর রহমত, অলি আল্লাহ হযরত শাহ সুফি মনিরুজ্জামান রহমতুল্লাহ আলাইহির বার্ষিক ওরস মোবারক। দীর্ঘ 24টা বছর ধরি লেইক্কি মহব্বত গরি। আর জামাল ভাই, যে এলাকাত উগ্গা আল্লাহর অলি থাইবো, এই এলাকার মানুষ বেহেস্তত যাইবল্লা গ্যারান্টি থাইবো। বড় গরি হন। আল্লাহ মাহফিলর সওয়াব, দয়াল নবী, মায়ার নবী, যার উছিলায় এত বড় কুল কায়নাত আল্লাহ সুবহানাহু ওয়া তাআলা বানিয়েছেন, রসুল পাকর উছিলায় আল্লাহ মাহফিলরে কবুল গরক। এই মাহফিলর সওয়াব দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, সৈয়দুল কাউনাইন, তাজুল মুখতার, উম্মতের কান্ডারি, আঁরার জানের নবী, নয়নের পুতলা নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারকত আল্লাহ মাহফিলর সওয়াবুন পৌঁছাই দক। যুগে যুগে নবী রসুলর রুহর মধ্যে মাহফিলর সওয়াবুন পৌঁছাই দক। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন অলর রুহর মধ্যে এই মাহফিলর সওয়াব পৌঁছাই দক। বিশেষ গরি সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, জঙ্গে বদর, জঙ্গে উহুদ, জঙ্গে হুনাইন, জঙ্গে তবুক, জঙ্গে আহজাব, জঙ্গে খাইবার, জঙ্গে কারবালা সহ ইসলামর যারা শহীদ অইয়্যে, গাজী অইয়্যে, প্রত্যেকর রুহর মধ্যে আল্লাহ মাহফিলর সওয়াবুন পৌঁছাই দক। জান্নাতুল বকির 10,000 রুহ দি আঁর রসুলর সাহাবী আছে। জান্নাতি মানুষ অল শুরু অইয়্যে দে জান্নাতুল মুআল্লা শরীফত এবং পৃথিবীর সমস্ত কবরস্থান অলত মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ ইমামুল আউলিয়া আব্দুল কাদের জিলানী, গিলানী, হাসানী, হুসাইনী, আল বগদাদি রাদিয়াল্লাহু রুহর মইধ্যে আল্লাহ মাহফিলর সওয়াবুন ফোঁছাই দঅ। আমিন। খাসসাতান খাজা গরিব নওয়াজ রহমতুল্লাহ আলাই, আব্দুর রহমান চরবি সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাই সহ, আওলাদে মাইজভান্ডারী সহ, চন্দনাইশর জবিনত যত আল্লাহর অলি শুই রইয়্যে, বিশ্বর জবিনত যত অলি আল্লাহ শুই রইয়্যে, মুমিন মুমিনাত, আঁরা অনারার মা বাপ, দাদা দাদি, নানা নানি, হেষেকার আওলাদ ফর্যন্ত শুই রইয়্যে, আল্লাহ মাহফিলর সওয়াবুন তারার রুহর মইধ্যে ফোঁছাই দঅ। আঁরা যারা আত তুইল্যি, আঁরা যারা উপস্থিত অই হাজিরি দিয়্যি, আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরক। আমিন। আল্লাহ, আল্লাহর রসুল খুশি অদে এই রকম হামুন মৃত্যুর আগ ফর্যন্ত গরিবার মতো আল্লাহ তৌফিক দান গরক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য, গোডা stage fill up, বেগ্গুন নায়েবে রসুল অল, আঁত্তুন হাজার গুণ সিনিয়র, বেগ্গুন মহব্বতে হাজির অইয়্যে দে, জামাল ভাইয়র মহব্বতে, আল্লাহর অলির মহব্বতে। তইলে আজিয়ার মাহফিল ইয়ান কবুল। তই অনরার বাড়ি ঘরে ইক্কে উইক্কে ন ঘুরিয়েরে, প্রত্যেকে মাহফিলত আই বইয়ন। উগ্গা আল্লাহর অলির নাম দিয়েরে মাহফিল্লান শুরু অইয়্যে। এক তো মিলাদুন নবী, তার মইধ্যে হযরত মনিরুজ্জামান রহমতুল্লাহ আলাইহির মাহফিল। ইয়ান এনে কবুল। যত মহব্বত দেখাইবেন, এত মহব্বত বাড়িবো। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি, এক্কা বড় গরি হঅ না, বন্ধু, সাহায্যকারী, মদদগার। আল্লাহর অলিরে ভালোবাসিলে এ ফর্যন্ত কেউ হনো বৃথা ন যায়। অলি আল্লাহরে মহব্বত গরি এ ফর্যন্ত কেউ বৃথা ন যায়, বরবাদ ন অয়। অলি আল্লাহরে যারা আঁসা আঁসা মহব্বত গরি, ইতারা ডাইরেক্ট মদিনার লাইন ফাই ফেলাইয়্যে। এক্কানা বড় গরি হঅন। ইয়াল্লা অলি আল্লাহরে ভালোবাসন ইয়ান বড় ডঁর জিনিস, ইয়ান ভালোবাসিবার লাই তকদির লাগে। মহব্বত গরিবার লাই, অলি আল্লাহরে ভালোবাসিবার লাই ইয়ান এক্সট্রা তকদিরর প্রয়োজন, আদবর প্রয়োজন। বা আদব খুশনসিব, বেআদব বদনসিব। বেআদব মাহরুম গাস্ত আজ ফজলে রব। বেআদব আল্লাহর রহমতত্তুন বঞ্চিত। আদব লাইবো, অলি আল্লাহরে ভালোবাসিবার লাই ইয়ান তকদির আলাদা ইয়ান লাইবো। ইয়াল্লাই ছোড ছোড ফোয়া অলরে আল্লাহর অলির মাজারত লই যাইবা, বিশিত বার অইলে মহব্বত দেখাইবা। মা বাফর কবর জিয়ারত গরাইবা, মিলাদুন নবীত আনিবা, জুলুসত লই যাইবা। ছোডত্তুন যুদি আদত গরা দয়, তুই মরি গেলেও ফোয়া ইবা জারি লাইবো। বকো না। হামে মুন জারি লাইবো, সুন্দর লাইবো। ইয়াল্লাই আঁর জামাল ভাই এত বড় আজিমুশ শান বেগ্গুন মাহফিল গরার। অনরা যে যেডে আছন, আইয়েরে মাহফিলত বইযন, মাহফিলর সৌন্দর্যরে বাড়ান। দেখতে সুন্দর লাগে মতো, ভালো লাগে মতো, বারবার ফতি বছর গরিবার লাই উৎসাহিত অয় মতো, অনরা বই ন থাইবেন, বেগ্গুন মাহফিলত আই বইয়ন। ইয়ান অনরার ফতি আঁই অনুরোধ জানাই। অলি আল্লাহ বড় ডঁর জিনিস। কিন্তু এ বাংলাদেশত 12 আনা সুন্নি আছে। হঅ আনা? 12 আনা। কিন্তু বড় দুঃখর বিষয়, এ 12 আনা সুন্নি থাইয়েরে আঁডা গোডা 4 আনার আতত গোডা দেশ দি ফেলায়। অইছে হঅন নি? 12 আনা সুন্নি থাই 4 আনারে গোডা দেশ দি ফেলায়, আঁরা বরবাদ অই। আজিয়া মাজার অল চাই চাইয়েরে ভাঁঙি ফেলাইয়ে দে। নাচি নাচি ভাঁঙি ফেলাইয়ে দে, গিরিল খুলি ফেলার দে, টাইলসরে বাইরগাই ভাঁঙি ফেলার দে, আল্লাহর অলিরে কবরত্তুন তুলি জ্বালাই ফেলার দে। চাই থাহন ছাড়া হনো গতি ন আছিল, এইল্লা এক্কান ফরিবেশ অই গেইল গই। ভুল অর না হনো? আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, অন্ধকার যুগত, আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, এই ইউনুসর আমলত এই ঘটনা ঘট্যে। ওবা হঅ না? কবরত্তুন তুলিয়েরে মানুষ জ্বালাই ফেলাইয়ে দে ন না? উন্না মাতর কা? নুর আল ফাগলা। নুর আল ফাগলা ইবে সেজ্জার গোয়ারি। কবর যেত্তে দি ফেলাইয়ে, ইবে জগৎ আর উগ্গুয়া। ইয়ানরে হদ্দে দুনিয়া, কবর ইবারে হদ্দে আলমে বরজখ, ইবে জগৎ আর উগ্গুয়া। ইবার ফাইসালা কার? এ সেজ্জার গোয়ারি বিচার গরিবো দে হনে? এই দাড়ি টুপি ফাগড়ি লাগাই, তৌহিদি জনতা হইয়েরে। এই যে হঅ না কি জনতা? তৌহিদি জনতা হইয়েরে কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে। আল্লাহর হাম বন্দায় লই ফেলাইয়ে দে, আল্লাহর লই যুদ্ধ লাগাই দিয়ে দে। বেগ্গুন মলই জাহান্নামি নু? ন মাতর দে। এক্কা বড় গরি হঅ না। হতর নসিব আঁরার, বদনসিব তুঁই চিন্তা গর। আঁরা হডে যাই ফোঁছছি? এই জাতিত্তে হইল্যা যে শাস্তি ফা ফরিবো, শুধু অপেক্ষা গরিবা দে, আইজো কি দেইক্যো? আল্লার অলির মাজারত আত দিয়স দে ন ফুতাইন, গোডা জাতিত্তে শাস্তি ফা ফরিবো। হাঁছাইয়ে। আইজো কিয়ামত ন আইয়ে, কিয়ামতর আলামত হাঁছাইয়ে। ইয়া মার্কেট 6টাত্তুন বন্ধ, এডে কি করোনা আইস্যে দে না? বলা আইয়ের দেরি, শাস্তি, এমন এক্কান শাস্তি, বলা আঁরার উদ্দি। আল্লার অলির মাজারত আত দিয়স দে ন, গোডা পৃথিবীরে হাঁদাইবো। ভাই অল, মুরব্বি অল, অলি আল্লার মাজারত্তুন বেইজ্জত গরি গরি, ঠইল লই আইয়ের, গরু লই আইয়ের, ছঅল লই আইয়ের, ঘোড়া লই আইয়ের, মইষ লই আইয়ের, ডেকচি লই আইয়ের, গিরিল্লুন কুয়াইয়েরে খুলি খুলি লই আইয়ের দে। অনরা চিন্তা ন গরিবুন, মাজার ভাঙি ফেলাইয়ে, উন শেষ অই গেইয়ে, উন শেষ ন অয়, এগুন নতুন রূপে, নতুন সাজে, এন সুন্দর গরি উডিবা দে, ভাইঙ্গে দে ইতে আধা মাদান আফসোস গরিবো দে, আঁই কি অইলাম দে। এই যে বড় গরি কও না। উন নতুন রূপে, নতুন সাজে আরো উডিবো দে সুন্দর গরি। ইবার নাম অইলদে অলি আল্লাহ। আল্লার বন্ধু, বড় গরি কন সুবহানাল্লাহ। এক্কানা সময় লাগদে, এক্কিনি সময় লাগদে। আঁরা বড় বদনসিবওয়ালা মানুষ, আঁরার নসিব খারাপ। ইয়াল্লাই আজি আঁরাত্তে শাস্তি এগুন ভোগ গরা ফরেদ্দে। সুন্নি আঁরা নামধারী হদুয়া সুন্নি আছি দেই, বেশ ধরা হদুয়া সুন্নি আছি দেই। আঁরা বেগ্গুন সুন্নি সুন্নি গরির। কিন্তু যেগুনে গণতন্ত্র হারাম হইয়ে যে মলই, আহলে হাদিস অল, জাহান্নামি মলই অলে, গণতন্ত্র হারাম, ভোট দঅন হারাম, এই মানুষ্যুন আজিয়া যাইয়েরে সরকারর ইফতার মাহফিল হাইবার লাই ফল অই গেইয়ে গই এই মলই এগুনে। এই যে কন নি? হনো ভুল ন হনো? যেগুন গণতন্ত্র হারাম হইয়ে, ভোট দঅন হারাম হইয়ে, এইল্লা মলই অল যাইয়েরে, হারামর চেয়ার এগুনত যাইয়েরে বইয়েরে হা শুরু গইজ্জে। এই যে কন নি? এত বড় মির্জাফর অল এগুন, এত বড় প্রতারক অল। তইলে ভাই অল, মুরব্বি অল, আঁরা বড় আফসোসত আছি, চিন্তাত আছি। আল্লায় আঁরারে যেন হক্কান আসল্লান বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি ন কও। এই দেশত ইসলাম দেখাই দে আল্লার অলি অল, ইকো হমাই দঅ, ইকো হমাই দিবে চলার হনে, ভাত খাই দিবে, ইকো ফেললাম। এডে একজন থাকছো না, ওডা দুনুজন ওয়ারে গেলি গই দে। তইলে এই দেশত ইসলাম দেখাই দে আল্লার অলি অলে। বাবা শাহজালাল ইয়ামনি মুজাররদি, 360 অলির সর্দার, বাড়ি এডে না? ইয়ামনত। বাবা শাহ পরানর বাড়ি এডে না? বাবা মোহসেন উলিয়ার বাড়ি এডে না? আরবত। গৌসুল আজম মাইজভান্ডারির বাড়ি এডে না? শাহেনশাহে সিরকুট রহমতুল্লাহ আলাইহি, উনর বাড়ি এডে না? পেশোয়ারত, ঠিক নে? উন এই দেশত আইস্যে দে ইসলাম দেখাইবার লাই, মানুষর মরা কলব, দাড়ি টুপি ফাগড়ি বিয়াগ্গুন থাইবো, ভিতরর ইমান হারি লই যাইবো গই দে ধর্ম বিয়ারি অলে, ইয়াল্লাই আল্লার অলি অলে এই দেশত আইস্যে দে ইসলাম আবাদ, ইসলামরে আবাদ গরিবার লাই, মোমেন অলর কলবত মদিনার রাস্তা ইয়ান ধরাই দিবার লাই। ওবা বড় গরি কও না, ঠিক নে? এক্কান আরো বড় গরি কও। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই পেশোয়ারত্তুন যেত্তে রেঙ্গুনত আইস্যে, হডে? রেঙ্গুন, রেঙ্গুনত্তুন চট্টগ্রাম। শেষ পর্যায়ে আফ্রিকা পর্যন্ত গেইয়ে, এডেও মসজিদ বাইন্দে। রেঙ্গুনত আইস্যে, রেঙ্গুনত্তুন চট্টলাত আইস্যে। তারা কয়েকজন সদর অলে হদ্দে আওলাদে রসুল যেত্তে ফাই ফেলাই, আঁরার নসিব বালা, তকদির বালা। শেষ পর্যায়ে বাঁশখালীর একজন মানুষ তাঁরে মহব্বত গরি লই গেইয়ে, তাঁর বাড়িত দাওয়াত দিয়েরে। হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, বাবা, বড় মহব্বত গরি আঁরে আইন্নো, কিন্তু আঁই এডে বইতে আইবার লাই, ঘুম যাইবার লাই নু আই, এডে আরাম গরিবার লাই আঁই এডে নু আই। তই হদ্দে আইন্নো যেত্তে বড় ভালা অইয়ে, আল্লায় তোঁয়ারে ফুসি গরিয়ো দিয়ে, এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে এক্কান মাহফিলর কি গরো? উগ্গুয়া নয়া ফোয়া অইলে ইবা হাঁ গরি হাঁদি উডে। অনারা দে আবাস ইবা গেইয়ে গই। আঁই বুঝিত ন ফারির। উগ্গুয়া ফোয়া তিক্কা অ দে ইবা, ওয়া গরিয়েরে কি? অনারা যেন মাতি ইয়ান হুদ্দা ন ফুডে ফান ইয়ে। আঁই বুঝিত ন ফারির, অনারারে হনে হাই ফেলাইলে আঁই তো হইত ন ফারির ভিতরে। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দঅ। আমিন গরি গো তো না, ফেরেশতায় লেখি ফেলাইয়ে, ন মাতিলে গুনাহগার অইবে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। এ বাঁশখালীর মানুষ সদর ইবারে হদ্দে, এক্কান মাহফিলর কি গরো? আয়োজন গরো। মাহফিলর আয়োজন যেত্তে গইর্গে মানুষ এরে এরে হবর ফাইয়ে, ওডা ফলনার বাড়িত বলে পেশোয়ারত্তুন একজন আল্লাহর অলি আইস্যে, আওলাদে রসুল আইস্যে, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইবা আজিয়া মাহফিলর আয়োজন গইর্গে। এক্কানা যাইয়েরে চাই আই গই না, মাহফিলর আয়োজন গইর্গে বই আনা। বেগ্গুন আইয়েরে বইস্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি মাহফিলত বইস্যে। দেখেদ্দে মানুষ অল, মুরুব্বি অল, বুড়া বুড়ি অল, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, হনো মিক্কা দি এরফের নাই, হঅ না। আতিক্কা ভুলে ফরি ফেলাই আইলে ফুতর লুঙ্গি দি ফইজ্জন্ত ফাগড়ি বাঁধি ফেলা দে, এরকম মানুষ ফইজ্জন্ত এডে হাজির অইয়ে। এইল্লা ইসলাম বিয়ারি আইয়েরে বেগ্গুন হাজির অইয়ে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে হোয়া শুরু গইল্লো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দে বেগ্গুন আগরি চাইল, উগ্গুয়া দরুদ শরীফ হুন ন মাতর কা? উগ্গুয়া দরুদ শরীফ ন ফরের, কিন্তু দাড়ি, টুপি, ফাগড়ি একবারে মজবুত। এই যে হন নি? এনে ফাগড়ি, মিসওয়াক, এনে হনো মিক্কা বাদ নাই, শুধু বারে মিসওয়াক গরের দে ন। মুইত্তো বইস্যে দে এন্ড গালর বারান্দাত ইবা গলাই লাইক্যে। মিসওয়াক ইবা নিচেদি ইবা ধরাত, উরে ইবা ধরাত। এইল্লা মানুষ অল দে এদ্দে উগ্গুয়া গালদি, কিয়ার গালদি দরুদ শরীফ হুন ন মাতর কা? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা তো বেলায়ত। ইবা তো বেলায়ত, নবুয়তর রসুলত্তুন খুশবু লই ফেলাইয়ে। ইবা হদ্দে রে, মানুষ তো দাড়ি টুপি বেগ্গুন মজবুত আছে। ফাগড়ি টাগড়ি তো একবারে বেগ্গুন ক্লিয়ার দেখি। কিন্তু ভিতরর ইমান তো হাই ফেলাইয়ে ধর্ম বিয়ারি অলে। ধর্ম বিয়ারি অলে তো ইতারার ভিতরর ইমান, এক্কা বড় গরি হঅ না। দাড়ি টুপি কিন্তু বেগ্গুন হনো মিক্কা বাদ নাই। মাঝে মাঝে বউত মসজিদত যাইয়েরে শহরে বাজারে চাইয়ো। তোঁয়াত্তে মনে চাআদ্দে উগ্গুয়া রসুলরে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইদে উগ্গুয়া চোগত কি দিবার লাই? চুমা দিবার লাই। ধর্ম বিয়ারি মলইতে এন ফরিবেশ গরি ফেলাইয়ে। তোঁয়াত্তে ডরে আর উগ্গুয়া চুমা দিয়ানি আইস্তো ন, ইতারা কেউ ন দেদ্দে। তুঁই আর ডরে দিতে ইত্যা ন দে। হনো ভুল অর না? আর হদুয়া মসজিদ দে ইবা দে, ফরজ সান ফরাই দঅ ভাই। কি মুনাজাত! ইন্দি তো ফিছদি দরজা এক্কান বানাই লাইক্যে নামাজর লগে। এনে সালাম ন ফিরে এন দুঁর মাইরগে দঅ ভাই। যেন মুসল্লি অলর লই 40 বছরর মামলা চলের ফান। মুনাজাত নাই। চুমা তো নাই দে নাই, সম্মিলিত মুনাজাতও নাই। আফসোস। দাদা হুজুরে হদ্দে গুনর তো দাড়ি টুপি ঠিক আছে, কিন্তু ভিতরে হাই ফেলাইয়ে, হঅ না। হাই ফেলাইয়ে, ভিতরর ইমান, হুব্বে রসুল হারি লই ফেলাইয়ে। এশকে রসুল ভিতরত্তুন ধর্ম বিয়ারি অলে হাইয়েরে দাফন গরি দিয়ে। শেষ পর্যায়ে দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এ মানুষ এগুন, বাংলার মানুষ এগুনর লাই জামিয়া লাইবো। বাংলার মানুষ এগুনর লাই জামিয়া লাগিবো। গাউসিয়া কমিটি, খানকা শরীফ, দাওয়াতে খায়ের, জুলুস লাগিবো। অন দাদা হুজুর বউত আগে বুঝি গিয়ে গই, শেষ পর্যায়ে ভবিষ্যৎবাণীর নিয়ামত এগুন এই চট্টলার মানুষ বাংলার জবিনরে দিয়েরে গিয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। ভাই অল, মুরব্বি অল। আফসোস। گناہوں سے ورنہ حشر تک ہاتھ ملنا پڑے گا۔ صلاۃ یا سلام یا حبیب اللہ علیک۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا بسم الله الرحمن الرحيم. فاذكروني أذكركم واشكروا لي ولا تكفرون. صدق الله مولانا العظيم. মনিটরর আওয়াজ হমর। ইবা আরো বারো বউত ফাড়ি উঠিবো। উপস্থিত ঐতিহ্যবাহী হযরত মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির আজিমুশ শান পবিত্র বার্ষিক ওরস মোবারক এবং আজিমুশ শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল সম্মানিত সভাপতি মুজাহিদে মিল্লাত রৌনকে আহলে সুন্নত সমাজের সম্মানিত ব্যক্তিত্ব, শিক্ষাবিদ ভাই জনাব মোহাম্মদ জামাল উদ্দিন সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, সম্মানিত উদ্বোধক মুজাহিদে মিল্লাত মাওলানা মোহাম্মদ ফরিদ উদ্দিন আল কাদেরী, সম্মানিত প্রধান অতিথি, আমাদের আপনাদের সর্বজন মহব্বতের ব্যক্তিত্ব, সুন্নি জামাতের রৌনক, মুজাহিদে মিল্লাত, ঐতিহ্যবাহী এই চন্দনাইশ উপজেলার বারবার সম্মানিত ভাইস চেয়ারম্যান মুজাহিদে মিল্লাত আল্লামা সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, এবং সম্মানিত আলোচক মুজাহিদে মিল্লাত ভাই মাওলানা আবু বক্কর সিদ্দিক সাহেব, হাফেজ ভাই মাওলানা মোহাম্মদ জসিমউদ্দিন সহ নাম জানা অজানা সম্মানিত ওলামায়ে কেরাম, সম্মানিত অতিথিবৃন্দ, সামনে আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা মুরব্বিউন এক্কানা সামনে আইয়ুন, দেখতে যেন গম লাগে। ছোড ভাই অল আরেক্কিনি ফিছে যঅ চাই। ওবা, এসো। অনরার লগে হনো মামলার কস আছে না? আইয়ো না। এক্কানা গরি হষ্ট দেরি। ছোড ভাই অল এক্কিনি ফিছে যঅ। যঅ, যঅ। ওবা উডো না, উবির রকই দে। সান্টু বি ওবা যান, ইন্দি আইয়ো। এডে যন না, এক চাইছে, খালি কেটেলতে ডেলতে। চা দোয়ানত দিলে সামনে বইয়ে দেন, টেলিভিশনত খবর পাইতো না বুলি। ইন্দি আঁর সামনে দে। মুরব্বি অল সামনে বইলে দেখতে গম লাগে দে। হ্যাঁ, আর রাখা চাই, আইয়ুন, ইক্কে জুয়াই যঅ। ওবা, মুরব্বি অল ইন্দি চোগর আগাত দেখলে গম লাগে দে, ইন্দি আইয়ুন। একবার সেটিং গরি গম দে, লারালারি গইত্তাম ন। বইয়ুন। হ্যাঁ। এই তো ছোড ভাই অল মাতের দে ন, আদব রক্ষা গরন। আজিয়ার মাহফিল ধন্য কবুল। একজন আল্লাহর রহমত, অলি আল্লাহ হযরত শাহ সুফি মনিরুজ্জামান রহমতুল্লাহ আলাইহির বার্ষিক ওরস মোবারক। দীর্ঘ 24টা বছর ধরি লেইক্কি মহব্বত গরি। আর জামাল ভাই, যে এলাকাত উগ্গা আল্লাহর অলি থাইবো, এই এলাকার মানুষ বিয়াস্ত যাইবল্লা গ্যারান্টি থাইবো। বড় গরি হন। আল্লাহ মাহফিলর সওয়াব, দয়াল নবী, মায়ার নবী, যার উছিলায় এত বড় কুল কায়নাত আল্লাহ সুবহানাহু ওয়া তাআলা বানিয়েছেন, রসুল পাকর উছিলায় আল্লাহ মাহফিলরে কবুল গরক। এই মাহফিলর সওয়াব দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, সৈয়দুল কাউনাইন, তাজুল মুখতার, উম্মতের কান্ডারি, আঁরার জানের নবী, নয়নের পুতলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারকত আল্লাহ মাহফিলর সওয়াবুন পৌঁছাই দক। যুগে যুগে নবী রসুলর রুহর মধ্যে এই মাহফিলর সওয়াবুন পৌঁছাই দক। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন অলর রুহর মধ্যে এই মাহফিলর সওয়াব পৌঁছাই দক। বিশেষ গরি সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, জঙ্গে বদর, জঙ্গে উহুদ, জঙ্গে হুনাইন, জঙ্গে তবুক, জঙ্গে আহজাব, জঙ্গে খাইবার, জঙ্গে কারবালা সহ ইসলামর যারা শহীদ অইয়্যে, গাজী অইয়্যে, প্রত্যেকর রুহর মধ্যে আল্লাহ এই মাহফিলর সওয়াব পৌঁছাইতো। জান্নাতুল বকির 10,000 রুহ দি আঁর রসুলর সাহাবী আছে। জান্নাতি মানুষ অল শুরু অইয়্যে দে জান্নাতুল মুআল্লা শরীফত এবং পৃথিবীর সমস্ত কবরস্থান অলত মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ ইমামুল আউলিয়া আব্দুল কাদের জিলানী, গিলানী, হাসানি, হুসাইনি, আল বাগদাদি রাদিয়াল্লাহু রুহর মধ্যে আল্লাহ মাহফিলর সওয়াব পৌঁছাইতো। আমিন। খাসসাতান খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, আব্দুর রহমান চরবি সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গাউসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি সহ, আওলাদে মাইজভান্ডারী সহ, চন্দনাইশর জবিনত যত আল্লাহর অলি শহীদ অইয়্যে, বিশ্বর জবিনত যত অলি আল্লাহ শহীদ অইয়্যে, মুমিন মুমিনাত, আঁরা অনারার মা বাপ, দাদা দাদি, নানা নানি, হেশ একার আওলাদ পর্যন্ত শহীদ অইয়্যে, আল্লাহ মাহফিলর সওয়াব তারার রুহর মধ্যে পৌঁছাই দঅ। আঁরা যারা আত তুল্লি, আঁরা যারা উপস্থিত অই হাজিরি দি, আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরক। আমিন। আল্লাহ, আল্লাহর রসুল খুশি অদে এইরকম হাম্মুন মৃত্যুর আগ পর্যন্ত গরিবার মতো আল্লাহ তৌফিক দান গরক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য, গোডা stage fill up, বেগ্গুন নায়েবে রসুল অল, আঁত্তুন হাজার গুণ সিনিয়র, বেগ্গুন মহব্বতে হাজির অইয়্যে দে, জামাল ভাইয়র মহব্বতে, আল্লাহর অলির মহব্বতে। তইলে আজিয়ার মাহফিল ইয়ান কবুল। তই অনরার বাড়ি ঘরে ইক্কে উইক্কে ন ঘুরিয়েরে, প্রত্যেকে মাহফিলত আই বইয়ন। উগ্গা আল্লাহর অলির নাম দিয়েরে মাহফিল্লান শুরু অইয়্যে। এক তো মিলাদুন নবী, তার মধ্যে হযরত মনিরুজ্জামান রহমতুল্লাহ আলাইহির মাহফিল। ইয়ান এনে কবুল। যত মহব্বত দেখাইবেন, এত মহব্বত বাড়িবো। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি, এক্কা বড় গরি হঅ না, বন্ধু, সাহায্যকারী, মদদগার। আল্লাহর অলিরে ভালোবাসিলে এ পর্যন্ত কেউ হনো বৃথা ন যায়। অলি আল্লাহরে মহব্বত গরি এ পর্যন্ত কেউ বৃথা ন যায়, বরবাদ ন অয়। অলি আল্লাহরে যারা আঁসা আঁসা মহব্বত গরি, ইতারা ডাইরেক্ট মদিনার লাইন ফাই ফেলাইয়ে। এক্কানা বড় গরি হঅন। ইয়াল্লা অলি আল্লাহরে ভালোবাসন ইয়ান বড় ডঁর জিনিস, ইয়ান ভালোবাসিবার লাই তকদির লাগে। মহব্বত গরিবার লাই, অলি আল্লাহরে ভালোবাসিবার লাই ইয়ান এক্সট্রা তকদিরর প্রয়োজন, আদবর প্রয়োজন। বা আদব খুশনসিব, বেয়াদব বদনসিব। বেয়াদব মাহরুম গাশত আজ ফজলে রব। বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। আদব লাইবো, অলি আল্লাহরে ভালোবাসিবার লাই ইয়ান তকদির আলাদা ইয়ান লাইবো। ইয়াল্লাই ছোড ছোড ফোয়া অলরে আল্লাহর অলির মাজারত লই যাইবা, বিশিত বার অইলে মহব্বত দেখাইবা। মা বাফর কবর জিয়ারত গরাইবা, মিলাদুন নবীত আনিবা, জুলুসত লই যাইবা। ছোডত্তুন যুদি আদত গরা দয়, তুঁই মরি গেলেও ফোয়া ইবা জারি লাইবো। বকো না। হাম এগুন জারি লাইবো, সুন্দর লাইবো। ইয়াল্লাই আঁর জামাল ভাই এত বড় আজিমুশ্শান বেগ্গুন মাহফিল গরার। অনরা যে যেডে আছন, আইয়েরে মাহফিলত বইযন, মাহফিলর সৌন্দর্যরে বাড়ান। দেখতে সুন্দর লাগে মতো, ভালো লাগে মতো, বারবার প্রতি বছর গরিবার লাই উৎসাহিত অয় মতো, অনরা বই ন থাইবেন, বেগ্গুন মাহফিলত আই বইয়ন। ইয়ান অনরার প্রতি আঁই অনুরোধ জানাই। অলি আল্লাহ বড় ডঁর জিনিস। কিন্তু এ বাংলাদেশত 12 আনা সুন্নি আছে। হো আনা? 12 আনা। কিন্তু বড় দুঃখের বিষয়, এ 12 আনা সুন্নি থাইয়েরে আঁডা গোডা 4 আনার আতত গোডা দেশ দি ফেলায়। অইছে হঅন নি? 12 আনা সুন্নি থাই 4 আনারে গোডা দেশ দি ফেলায়, আঁরা বরবাদ অই। আজিয়া মাজার অল চাই চাইয়েরে ভাঁঙি ফেলাইয়ে দে। নাচি নাচি ভাঁঙি ফেলাইয়ে দে, গিরিল খুলি ফেলার দে, টাইলসরে বাইরগাই ভাঁঙি ফেলার দে, আল্লাহর অলিরে কবরত্তুন তুলি জ্বালাই ফেলার দে। চাই থাহন ছাড়া হনো গতি ন আছিল, এইল্লা এক্কান পরিবেশ অই গেইল গই। বুলন না হনো? আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, অন্ধকার যুগত, আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, এই ইউনুসর আমলত এই ঘটনা ঘট্যে। অবা হঅ না? কবরত্তুন তুলিয়েরে মানুষ জ্বালাই ফেলাইয়ে দে ন না? উন ন মাতর কা? নুরাল ফাগলা। নুরাল ফাগলা ইবে সেজ্জার গোয়ারি। কবর যেত্তে দি ফেলাইয়ে, ইবে জগৎ আর উগ্গুয়া। ইয়ানরে হদ্দে দুনিয়া, কবর ইবারে হদ্দে আলমে বরজখ, ইবে জগৎ আর উগ্গুয়া। ইবার ফাইসালা কার? সেজ্জার গোয়ারি বিচার গরিবো দে হনে? এই দাড়ি টুপি ফাগড়ি লাগাই, তৌহিদি জনতা হইয়েরে, এই যে হঅ না কি জনতা? তৌহিদি জনতা হইয়েরে কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে। আল্লার হাম বন্দায় লই ফেলাইয়ে দে, আল্লার লই যুদ্ধ লাগাই দিয়ে দে। উন বেগ্গুন মলই জাহান্নামি নু? উন ন মাতর দে। এক্কা বড় গরি হঅ না। হতর নসিব আঁরার, বদনসিব তুঁই চিন্তা গর। আঁরা হডে যাই ফোঁছছি? এই জাতিত্তে হইল্যা যে শাস্তি ফা ফরিবো, শুধু অপেক্ষা গরিবে দে, আইজো কি দেইক্কো? আল্লার অলির মাজারত আত দিয়স দে ন ফুতাইন, গোডা জাতিত্তে শাস্তি ফা ফরিবো। হাঁসাইয়ে। আইজো কিয়ামত ন আইয়ে, কিয়ামতর আলামত হাঁসাইয়ে। ইয়া মার্কেট 6টাত্তুন বন্ধ, এডে কি করোনা আইস্যে দে না? বলা আইয়ের দে এরি। শাস্তি, উন এক্কান শাস্তি, বলা আঁরার উদ্দি। আল্লার অলির মাজারত আত দিয়স দে ন, গোডা পৃথিবীরে হাঁদাইবো। ভাই অল, মুরব্বি অল, অলি আল্লার মাজারত্তুন বেইজ্জত গরি গরি, ঠইন লই আইয়ের, গরু লই আইয়ের, ছঅল লই আইয়ের, ঘোড়া লই আইয়ের, মইষ লই আইয়ের, ডেকচি লই আইয়ের, গিরিল্লুন কুয়াইয়েরে খুলি খুলি লই আইয়ের দে। অনরা চিন্তা ন গরিবুন, মাজার ভাঙি ফেলাইয়ে, উন শেষ অই গেইয়ে, উন শেষ ন অয়, এগুন নতুন রূপে, নতুন সাজে, এন সুন্দর গরি উডিবা দে, ভাইঙ্গে দে ইতে আধা মাদান আফসোস গরিবো দে, আঁই কি অইলাম দে। এই যে বড় গরি হঅ না। উন নতুন রূপে, নতুন সাজে আরো উডিবো দে সুন্দর গরি। ইবার নাম অইলদে অলি আল্লাহ। আল্লার বন্ধু, বড় গরি হন সুবহানাল্লাহ। এক্কানা সময় লাগদে, এক্কিনি সময় লাগদে। আঁরা বড় বদনসিব ওয়ালা মানুষ, আঁরার নসিব খারাপ। ইয়াল্লাই আজি আঁরাত্তে শাস্তি এগুন ভোগ গরা ফরেদ্দে। সুন্নি আঁরা নামধারী হদুয়া সুন্নি আছি দেই, বেশ ধরা হদুয়া সুন্নি আছি দেই। আঁরা বেগ্গুন সুন্নি সুন্নি গরির। কিন্তু যেগুনে গণতন্ত্র হারাম হইয়ে, যে মলই আহলে হাদিস অল, জাহান্নামি মলই অলে, গণতন্ত্র হারাম, ভোট দঅন হারাম, এই মানুষুন আজিয়া যাইয়েরে সরকারর ইফতার মাহফিল হাইবার লাই ফল অই গেইয়ে গই এই মলই এগুনে। এই যে হন নি? হনো ভুল অর না হনো? যেগুন গণতন্ত্র হারাম হইয়ে, ভোট দঅন হারাম হইয়ে, এইল্লা মলই অল যাইয়েরে, হারামর চেয়ার এগুনত যাইয়েরে বইয়েরে হা শুরু গইজ্জে। এই যে হন নি? এত বড় মির্জাফর অল এগুন, এত বড় প্রতারক অল। তইলে ভাই অল, মুরব্বি অল, আঁরা বড় আফসোসত আছি, চিন্তাত আছি। আল্লায় আঁরারে যেন হক্কান আসল্লান বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি ন হঅ। এই দেশত ইসলাম দেখাই দে আল্লার অলি অল, ইকো হমাই দঅ, ইকো হমাই দিবে সালার হনে, ভাত খাই দিবে, ইকো ফেললাম। এডে একজন থাকছো না, ওডা দুনুজন ওয়ারে গেলি গই দে। তইলে এই দেশত ইসলাম দেখাই দে আল্লার অলি অলে। বাবা শাহজালাল ইয়ামনি মুজাররদি, 360 অলির সর্দার, বাড়ি এডে না? ইয়ামনত। বাবা শাহ পরানর বাড়ি এডে না? বাবা মছন উলিয়ার বাড়ি এডে না? আরবত। গৌসুল আজম মাইজভান্ডারির বাড়ি এডে না? শাহেনশাহে সিরকুট রহমতুল্লাহ আলাইহি, উনর বাড়ি এডে না? পেশোয়ারত, ঠিক নে? উন এই দেশত আইস্যে দে ইসলাম দেখাইবার লাই, মানুষর মরা কলব, দাড়ি টুপি ফাগড়ি বিয়াগ্গুন থাইবো, ভিতরর ইমান হারি লই যাইবো গই দে ধর্ম বিয়ারি অলে, ইয়াল্লাই আল্লার অলি অলে এই দেশত আইস্যে দে ইসলাম আবাদ, ইসলামরে আবাদ গরিবার লাই, মোমেন অলর কলবত মদিনার রাস্তা ইয়ান ধরাই দিবার লাই। ওবা বড় গরি হঅ না, ঠিক নে? এক্কান আরো বড় গরি হঅ। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই পেশোয়ারত্তুন যেত্তে রেঙ্গুনত আইস্যে, হডে? রেঙ্গুন, রেঙ্গুনত্তুন চট্টগ্রাম। শেষ পর্যায়ে আফ্রিকা পর্যন্ত গেইয়ে, এডেও মসজিদ বাইন্দে। রেঙ্গুনত আইস্যে, রেঙ্গুনত্তুন চট্টলাত আইস্যে। তারা হয়েকজন সদর অলে হদ্দে আওলাদে রসুল যেত্তে ফাই ফেলাই, আঁরার নসিব ভালা, তকদির ভালা। শেষ পর্যায়ে বাঁশখালীর একজন মানুষ তাঁরে মহব্বত গরি লই গেইয়ে, তাঁর বাড়িত দাওয়াত দিয়েরে। হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, বাবা, বড় মহব্বত গরি আঁরে আইন্নো, কিন্তু আঁই এডে বইতে আইবেল্লাই, ঘুম যাইবেল্লাই ন আই, এডে আরাম গরিবেল্লাই আঁই এডে ন আই। তই হদ্দে আইন্নো যেত্তে বড় ভালা অইয়ে, আল্লায় তোঁয়ারে ফুসি গরিয়ো দিয়ে, এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এক্কান মাহফিলর কি গরো? উগ্গা নয়া ফোয়া অইলে ইবা হাঁ গরি হাঁদি উডে। অনার দে ডাবাসি বগেই গই। আঁই বুঝিত ন ফারির। উগ্গা ফোয়া তিক্কা অ দেইবো, ওয়া গরিয়েরে কি? অনরা যেন মাতি ইয়ান হুদ্দা ন ফুডে ফান ইয়ে। আঁই বুঝিত ন ফারির, অনরারে হনে খাই ফেলাইলে আঁই তো হইত ন ফারি ভিতরে। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দঅ। আমিন গরি গো তো না, ফেরেশতায় লেখি ফেলাইয়ে, ন মাতিলে গুনাগার অইবে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। এ বাঁশখালীর মানুষ সদর ইবারে হদ্দে, এক্কান মাহফিলর কি গরো? আয়োজন গরো। মাহফিলর আয়োজন যেত্তে গইর্গে মানুষ এরে এরে হবর ফাইয়ে, ওডা ফলনার বাড়িত বলে পেশোয়ারত্তুন একজন আল্লাহর অলি আইস্যে, আওলাদে রসুল আইস্যে, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইবা আজিয়া মাহফিলর আয়োজন গইর্গে। এক্কানা যাইয়েরে চাই আই গই না, মাহফিলর আয়োজন গইর্গে বই না। বেগ্গুন আইয়েরে বইস্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি মাহফিলত বইস্যে। দেখেদ্দে মানুষ অল, মুরুব্বি অল, বুড়া বুড়ি অল, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, হনো মিক্কা দি এরফের নাই, হঅ না। আতিক্কা ভুলে ফরি ফেলাই আইলে ফুতর লুঙ্গি দি ফইয্যন্ত ফাগড়ি বাঁধি ফেলা দে, এরকম মানুষ ফইয্যন্ত এডে হাজির অইয়ে। এইল্লা ইসলাম বিয়ারি আইয়েরে বেগ্গুন হাজির অইয়ে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে হোয়া শুরু গইল্লো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দে বেগ্গুন আগরি চাইল, উগ্গা দরুদ শরীফ। হুন না মাতর কা? উগ্গা দরুদ শরীফ ন ফরের, কিন্তু দাড়ি, টুপি, ফাগড়ি একবারে মজবুত। এই যে হন নি? এনে ফাগড়ি, মিসওয়াক, এনে হনো মিক্কা বাদ নাই, শুধু বারে মিসওয়াক গরের দে ন। মুইত্তো বইস্যে দে এন্ড গালর বারান্দাত ইবা গলাই লাইক্যে। মিসওয়াক ইবা নিচেদি ইবা ধরাত, উরে ইবা ধরাত। এইল্লা মানুষ অল দে এদ্দে উগ্গা গালদি, কিয়ার গালদি দরুদ শরীফ। হুন না মাতর কা? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা তো বেলায়ত। ইবা তো বেলায়ত, নবুয়তর রসুলত্তুন খুশবু লই ফেলাইয়ে। ইবা হদ্দে, আরে, মানুষ তো দাড়ি টুপি বেগ্গুন মজবুত আছে। ফাগড়ি টাগড়ি তো একবারে বেগ্গুন ক্লিয়ার দেখি। কিন্তু ভিতরর ইমান তো খাই ফেলাইয়ে ধর্ম বিয়ারি অলে। ধর্ম বিয়ারি অলে তো ইতারার ভিতরর ইমান, এক্কা বড় গরি হঅ না। দাড়ি টুপি কিন্তু বেগ্গুন, হনো মিক্কা বাদ নাই। মাঝে মাঝে বউত মসজিদত যাইয়েরে শহরে বাজারে চাইয়ো। তোঁয়াত্তে মনে চাআদ্দে উগ্গা রসুলরে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইদে উগ্গা চোগত কি দিবাল্লাই? চুমা দিবাল্লাই। ধর্ম বিয়ারি মলইতে এন ফরিবেশ গরি ফেলাইয়ে। তোঁয়াত্তে ডরে আর উগ্গা চুমা দিয়ানি আইস্তো ন, ইতারা কেউ ন দেদ্দে। তুঁই আর ডরে দিতে ইত্যা ন দে। হনো ভুল অর না? আর হদুয়া মইসত দে ইবাদে ফরজ চান ফরাই দঅ ভাই। কি মুনাজাত! ইন্দি তো ফিছদি দরজা এক্কান বানাই লাইক্যে নামাজর লগে। এনে সালাম ন ফিরে এন দুঁর মাইরগে দঅ ভাই। যেন মুসল্লি অলর লই 40 বছরর মামলা চলের ফান। মুনাজাত নাই। চুমা তো নাই দে নাই, সম্মিলিত মুনাজাতও নাই। আফসোস। দাদা হুজুরে হদ্দে, এগুনর তো দাড়ি টুপি ঠিক আছে, কিন্তু ভিতরে খাই ফেলাইয়ে, হঅ না? খাই ফেলাইয়ে, ভিতরর ইমান, হুব্বে রসুল হারি লই ফেলাইয়ে। এশকে রসুল ভিতরত্তুন ধর্ম বিয়ারি অলে খাইয়েরে দাফন গরি দিয়ে। শেষ পর্যায়ে দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এ মানুষ এগুন, বাংলার মানুষ এগুনর লাই জামিয়া লাইবো। বাংলার মানুষ এগুনর লাই জামিয়া লাগিবো। গাউসিয়া কমিটি, খানকা শরীফ, দাওয়াতে খায়ের, জুলুস লাগিবো। অন দাদা হুজুর বউত আগে বুঝি গিয়ে গই, শেষ পর্যায়ে ভবিষ্যৎবাণীর নিয়ামতে গুন এই চট্টলার মানুষ বাংলার জবিনরে দিয়েরে গেইয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। ভাই অল, মুরব্বি অল, আফসোস।